블랙커민 시드 오일의 강력한 효능에 관심이 많으신가요? 스완슨 블랙커민 시드 오일 500mg 리퀴드 배제캡은 뛰어난 가성비와 편리한 캡슐 형태로 누구나 쉽게 섭취할 수 있어요. 오메가6와 오메가9이 풍부하게 함유되어 있어 면역력 강화, 피부 개선, 소화 도움 등 다양한 건강 효과를 기대할 수 있습니다. 실제 사용자들은 감기와 알레르기 증상이 현저히 줄고 피부톤이 밝아졌다고 칭찬하며 부담 없는 가격으로 꾸준히 섭취하기 좋아 추천하는 제품입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.